हेलो एवरीवन, माय सेल्फ डॉक्टर राज गंभीर राव, लेक्चरर इन इकोनॉमिक्स, गवर्नमेंट डिग्री कॉलेज कामारेड्डी. नाउ आई एम हियर टू एक्सप्लेन इक्विलिब्रियम ऑफ द फर्म अंडर परफेक्ट कंपटीशन. इक्विलिब्रियम ऑफ द फर्म अंडर परफेक्ट कंपटीशन. अंदर की नमस्कार. ना पेरु डॉक्टर राज गंभीर राव, प्रभुत्व डिग्री कलाशाल कामारेड्डी अर्थशास्त्र अध्यापक पे नस्तम संपूर्ण पोटी मार्केट संस्थ समतोल्यम गुरिंची विवरिस्तानु. इन द एर्लियर वीडियोस we clearly learned what is perfect competition. Here we have to recollect. Perfect competition refers to a market structure where competition among the sellers and buyers prevails in the most perfect form. In a perfectly competitive market, a single price prevails in the entire market for the commodity, which is determined by the forces of market demand and market supply. Perfect competition refers to a market structure where competition among the sellers and buyers prevails in the most perfect form, means there are no any restrictions. In a perfectly competitive market, single price prevails in the entire market for the commodity. That price is also determined by the forces of market demand and market supply. At the intersection of market demand and market supply, price equilibrium price is determined. Every firm under the perfect competition is only the price taker but not the price maker. Everybody should follow. That was clearly discussed in the video pertaining to price determination under perfect competition. A market in which large number of buyers and sellers coexist, selling and purchasing homogeneous product at single price without any restrictions is called perfect competition. In the perfect competition market, there are large number of buyers and large number of sellers coexist with each other, selling and purchasing homogeneous product having no differences. All the goods are homogeneous and identical to each other, and they are sold and purchased at single price without any restrictions is called perfect competition. Sampurna poti market nu gurinchi, sampurna poti market lakshanalanu gurinchi, sampurna poti market lo samatulya dhara nirnayanni gurinchi మనం క్షుణ్ణంగా నేర్చుకున్నాం. అయినప్పటికీ ఈ భావనను అర్థం చేసుకోవడానికి మరొకసారి సంపూర్ణ పోటీ మార్కెట్ అనగానేమిటో గుర్తు తెచ్చుకోవాల్సిన అవసరం ఉంది. సంపూర్ణ పోటీ మార్కెట్ అనగా ఏ మార్కెట్ వ్యవస్థలోనైతే అమ్మకందారులకు మరియు కొనుగోలుదారులకు మధ్య పరిపూర్ణమైనటువంటి లేదా సంపూర్ణమైనటువంటి పోటీ పరిస్థితులు ఉంటాయో, ఎటువంటి ఆటంకాలు అవరోధాలు లేనటువంటి పోటీ పరిస్థితులు ఉంటాయో ఆ మార్కెట్ ను సంపూర్ణ పోటీ మార్కెట్ అంటాము. ఈ మార్కెట్ లో ఒక వస్తువుకు ఒకే ధర ఉంటుంది. ఆ ధర మార్కెట్ డిమాండ్ మార్కెట్ సప్లై శక్తుల యొక్క కలయిక వద్ద నిర్ణయమవుతుంది. మార్కెట్ డిమాండ్ మార్కెట్ సప్లై శక్తులు పరస్పరం ఖండించుకున్న చోట ఏర్పడినటువంటి ధరను సమతౌల్య ధర అంటాం. సంపూర్ణ పోటీ మార్కెట్ లోని ప్రతి అమ్మకందారుడు లేదా ప్రతి సంస్థ లేదా ప్రతి కొనుగోలుదారుడు కూడా ఒకే ధరతో వ్యవహారాలను జరుపుతూ ఉంటారు. దీన్ని మనం నేర్చుకున్నాం. ఏ మార్కెట్ ఇన్ విచ్ లార్జ్ నెంబర్ ఆఫ్ బయర్స్ అండ్ సెల్లర్స్ కోఎగ్జిస్ట్, అంటే ఏ మార్కెట్ వ్యవస్థలోనైతే చాలా మంది అమ్మకందారులు మరియు చాలా మంది కొనుగోలుదారులు ఉంటారో, అందరూ అమ్మేటువంటి అందరూ కొనుగోలు చేసేటువంటి వస్తువు సజాతీయంగా ఉండి మార్కెట్ అంతటా ఒక వస్తువుకు ఒకే ధర ఉంటూ
ఎటువంటి ఆటంకాలు నియమాలు నిబంధనలు అడ్డంకులు లేనటువంటి మార్కెట్ ను సంపూర్ణ పోటీ మార్కెట్ అంటారు అని నేర్చుకున్నాం. ఈక్విలిబ్రియం ఆఫ్ ఫర్మ్, వాట్ ఈస్ ద మీనింగ్ ఆఫ్ ఈక్విలిబ్రియం? Equilibrium is a position when a firm is not interested to change its output. Firm is said to be in equilibrium, in the equilibrium position, when it has no desire. Desire means want. When it has no desire to change its output. Change means either to increase or to decrease. When a firm is not interested to change its level of output, that means neither to increase the output nor to reduce the output, then it is called equilibrium of the firm. Equilibrium level of output can be explained with the help of cost and revenue curves of the firm. Equilibrium level of output of the firm under profit competition can be explained with the help of cost and revenue curves. In the earlier videos, we have clearly learned what is cost, what is revenue. Cost is an expenditure made by the producer to produce goods and services. Revenues, the amount that is received by the producer or seller by selling the products. So, equilibrium level of output of the firm under perfect competition can be explained with the help of cost curves and revenue curves of the firm. సమతౌల్యం. సమతౌల్యము అనే పదానికి అర్థం ఏంటంటే ఇక మార్పు అనవసరం అనే స్థితి. మనం సమతౌల్యాన్ని చాలా చాలా చోట్ల మనం నేర్చుకుంటాం. చాలా చోట్ల ఈ ప్రస్తావన వస్తుంది. వినియోగదారుని సమతౌల్యం నేర్చుకున్నాం. వినియోగదారుడు మార్పు కోరుకోనటువంటి పరిస్థితిని, అంటే వినియోగాన్ని పెంచడానికి కానీ తగ్గించడానికి కానీ ఇష్టం లేనటువంటి పరిస్థితిని వినియోగదారుని సమతుల్యం అంటాం. ఇక్కడ సంస్థ సమతుల్యం గురించి మాట్లాడుతున్నాం. సంస్థ సమతుల్యం అనగానేమి? సంస్థ ఉత్పత్తిని పెంచడానికి కానీ లేదా తగ్గించడానికి కానీ ఇష్టపడినటువంటి స్థితిని సంస్థ సమతుల్యము అంటాం. సంస్థ తన ఉత్పత్తి స్థాయిని లేదా ఉత్పత్తి పరిమాణాన్ని పెంచడానికి కానీ లేదా తగ్గించడానికి కానీ ఇష్టపడినటువంటి పరిస్థితిని సంస్థ సమతౌల్యము అంటాం. సంపూర్ణ పోటీ మార్కెట్లో సంస్థ సమతౌల్యాన్ని వివరించడానికి మనకు వ్యయరేఖలు, రాబడి రేఖలు అవసరమవుతాయి. సంస్థ యొక్క వ్యయరేఖలను, రాబడి రేఖలను ఆధారంగా చేసుకుని మనం సమతౌల్యాన్ని వివరించవచ్చు. వ్యయము అంటేంటి, రాబడి అంటేంటి మనం గతంలో నేర్చుకున్నాం, ఒకసారి గుర్తు తెచ్చుకుందాం. ఉత్పత్తిదారుడు వస్తు సేవలను ఉత్పత్తి చేయడానికి చేసేటువంటి ఖర్చులను వ్యయము అంటాం. అమ్మగా వచ్చినటువంటి వస్తు సేవలను విక్రయించగా వచ్చేటువంటి ద్రవ్యాన్ని రాబడి అంటాం. వ్యయము, రాబడి. వ్యయంలో మరియు సగటు, మనం సగటు వ్యయానికి సంబంధించినటువంటి అంశాలని, ఉపాంత వ్యయానికి సంబంధించినటువంటి భావనలు నేర్చుకున్నాం. రాబడిలో సగటు రాబడి, ఉపాంత రాబడి, మొత్తం రాబడి గురించి నేర్చుకున్నాం. ఇక్కడ సగటు రాబడి, ఉపాంత రాబడిల ప్రస్తావన వస్తుంది, అవి అవసరమవుతాయి. ఇక్కడ సారాంశం ఏంటంటే, సంస్థ ఉత్పత్తిని పెంచడానికి కానీ లేదా తగ్గించడానికి కానీ ఇష్టపడినటువంటి స్థితిని సంస్థ సమతౌల్యము అంటాము. సంస్థ సమతౌల్యాన్ని దాని యొక్క వ్యయ రేఖలను, తర్వాత రాబడి రేఖలను ఆధారంగా చేసుకుని వివరించవచ్చు. నేచర్ ఆఫ్ రెవెన్యూ అండ్ కాస్ట్ కర్వ్స్ అండర్ పర్ఫెక్ట్ కాంపిటీషన్.
how are the cost curves and how are the revenue curves under profit computation. Average revenue is equal with marginal revenue. AR is equal to MR. This is the special character that is found in perfect competition. Because of the single price that prevails in the entire market, in the perfectly competitive market, average revenue is equal with the marginal revenue. AR is equal to MR. Both of these curves, average revenue curve and marginal revenue curve, merge into a single line. As both are equal, as one line is drawn on another line, we can look one line only. So both the curves representing to average revenue and marginal revenue merge into a single curve, single line, and looks as a single line itself. Itself is the average revenue, also the marginal revenue, that also the price. AR and MR curves are parallel to x-axis. Average revenue and marginal revenue curves are parallel to x-axis. Average cost and marginal cost, AC and MC curves are in U-shape. Average cost curve and marginal cost curve are found in U-shape. Average revenue and marginal revenue are equal with each other. Both are merged into a single line. We can look into a single line. Average revenue curve and marginal revenue curve, AR and MR curves, are parallel to x-axis. Average cost and marginal cost, AC and MC curves, are in U-shape. Sampurna poti market lo manam rabadi rekala swabhavanni vee rekala swabhavanni ganaka parishilinchinatlayite sagatu rabadi average revenue AR antamu, upanta rabadi marginal revenue MR antamu. సగటు రాబడి మరియు ఉపాంత రాబడి పరస్పరం సమానంగా ఉంటాయి. AR is equal to MR. సగటు రెండు పరస్పరం సమానంగా ఉంటాయి కాబట్టి ఒక రేఖ పైన మరొక రేఖ గీసినట్లయితే మనకు కనిపించేటువంటి రేఖ ఒకటే రేఖ ఉంటుంది. బోత్ ఆఫ్ దీస్ కర్వ్స్ AR అండ్ MR మెర్జ్ ఇంటూ ఏ సింగిల్ సింగిల్ లైన్. రెండు కలిసి ఉంటాయి కాబట్టి ఒక రేఖ పైన మరొక రేఖ గీసినట్లయితే స్పష్టంగా మనకు ఒకే రేఖ కనిపిస్తుంది. అదే సగటు రాబడి రేఖ, అదే ఉపాంత రాబడి రేఖ, అదే ధర రేఖ, అదే సంస్థ యొక్క డిమాండ్ రేఖ కూడా అవుతుంది. సగటు రాబడి మరియు ఉపాంత రాబడి రేఖ రాబడులను సూచించేటువంటి రేఖ ఎక్స్ అక్షానికి సమాంతరంగా ఉంటుంది. దానినే సంస్థ యొక్క డిమాండ్ రేఖ అని కూడా అంటాం. ఎక్స్ అక్షానికి సమాంతరంగా ఉన్న డిమాండ్ పూర్తి వ్యాకోచ డిమాండ్. ఎందుకు పూర్తి వ్యాకోచం? ధరలో మార్పు లేదు కానీ కొనేవాళ్ళు చాలా మంది ఉన్నారు, కొనుగోలుదారులు చాలా మంది ఉన్నారు కాబట్టి ఒకే ధర వద్ద ఒక వస్తువుకు డిమాండ్ అనంతంగా ఉన్నట్లయితే దాన్ని పూర్తి వ్యాకోచ డిమాండ్ అంటారు. కాబట్టి పూర్తి వ్యాకోచ డిమాండ్ రేఖ ఎక్స్ అక్షానికి సమాంతరంగా ఉంటుంది కాబట్టి దీన్నే డిమాండ్ రేఖ అని కూడా అంటాం. Average cost and marginal cost curves are in U-shape. ఈ మార్కెట్ లో సగటు వ్యయము మరియు ఉపాంత వ్యయ రేఖలు, సగటు వ్యయ రేఖ మరియు ఉపాంత వ్యయ రేఖ రెండు కూడా U ఆకారంలో ఉంటాయి. కండిషన్స్ రిక్వైర్డ్ ఫర్ ద ఈక్విలిబ్రియం ఆఫ్ ఫర్మ్. వాట్ ఆర్ ద కండిషన్స్ దట్ ఆర్ రిక్వైర్డ్ for the equilibrium of the firm under perfect competition? There are two essential conditions, twin conditions of firm
firm's equilibrium and a perfect competition on. First condition is MC is equal to MR. Marginal cost must be equal with the marginal revenue. That automatically equals with the price. MR is equal to AR. AR is nothing but price. So MC must be equal to MR. Marginal cost must be equal to marginal revenue. For the equilibrium of the firm, two conditions are required. First and foremost condition is MC is equal to MR. Second condition is MC curve must cut the MR curve from below. Marginal cost curve must cut the marginal revenue curve from below, not from above. These are the two conditions. MC must be equal to MR. MC curve must cut the MR curve from below, not from above. Sampurna poti market lo, samsa samatolyam lo undalante, rendu nibandhanalu avasaram avutayi. Modati nibandhana, upanta vyayamu mariyu upanta rabadi parasparam samananga undali. Rendava nibandhana, upanta vyaya rekha, upanta rabadi rekhanu krindi nundi khandinchali. Upanta vyayamu MC, upanta rabadi MR, రెండూ కూడా పరస్పరం సమానంగా ఉండాలి. మొదటి నిబంధన. ఇక రెండవ నిబంధన, ఉపాంత వ్యయ రేఖ ఉపాంత రాబడి రేఖను క్రింది నుండి ఖండించాలి. పైనుండి కాదు, క్రింది నుండి ఖండించినప్పుడే సంస్థ సమతుల్యంలో ఉంటుంది. స్వల్పకాలంలో సంస్థ సమతుల్యంలో ఉన్నప్పుడు అసాధారణ లాభాలు కానీ అసాధారణ నష్టాలు కానీ రావడానికి అవకాశం ఉంటుంది. ఇప్పుడు అసాధారణ లాభాలను గురించి నేర్చుకుందాం. ఈక్విలిబ్రియం ఆఫ్ ఎ ఫర్మ్ ఇన్ షార్ట్ రన్ గెటింగ్ అబ్నార్మల్ ప్రాఫిట్స్. వెన్ ద ఫర్మ్ అండర్ పర్ఫెక్ట్ కాంపిటీషన్ ఈజ్ ఇన్ ద ఈక్విలిబ్రియం పొజిషన్ డ్యూరింగ్ షార్ట్ పీరియడ్, it may get either abnormal profits or abnormal losses. In the present diagram, we are going to learn the firm getting abnormal profits during short period. On the x-axis, we have taken output. On y-axis, price and cost. Price, cost and revenue. On the x-axis, output is taken. On y-axis, price, cost and revenue are taken. This parallel line, that is AR is equal to MR. Average revenue is equal to marginal revenue. This is a special character. This is because of common price, unique price, single price. AR is equal to MR. Both the curves are, both the lines merge into a single line. We can see a single line that is parallel to x-axis. You consider it as MR curve. You observe this. SMC, short run marginal cost. SAC, short run average cost. Short run marginal cost curve and short run average cost curve both are in U shape. Here, at the point E, short run marginal cost curve SMC becomes equal to MR at point E. Here two conditions are satisfied. You observe here also. Here what is happening? Here also MC is equal to MR, but MC curve cuts MR curve from above, not from below. Here at point E,
a point E, MC is equal to MR. And MC curve cuts MR curve from below. So that firm is in equilibrium position at point E and stops its production at OQ level. It is not interested to increase the production and decrease the production. So that E is the point of equilibrium, OQ is the equilibrium level of output. సంపూర్ణ పోటీ మార్కెట్లో సంస్థ సమతుల్యంలో ఉండడానికి రెండు నిబంధనలు అవసరమవుతాయి. ఒకటి, ఉపాంత వ్యయము ఉపాంత రాబడి పరస్పరం సమానంగా ఉండాలి. ఉపాంత వ్యయ రేఖ ఉపాంత రాబడి రేఖను క్రింది నుండి ఖండించాలి. ఇక్కడ ఎక్స్ అక్షానికి సమాంతరంగా గీయబడినటువంటి రేఖ సగటు మరియు ఉపాంత రాబడులను సూచిస్తుంది. ఏఆర్ ఈజ్ ఈక్వల్ టు ఎంఆర్. సంపూర్ణ పోటీ మార్కెట్లో మార్కెట్ అంతటా ఒక వస్తువుకు ఒకే ధర ఉండడం వల్ల సగటు రాబడి మరియు ఉపాంత రాబడి పరస్పరం సమానంగా ఉంటాయి. దీనినే ధర రేఖ అని కూడా అనవచ్చును. దీనినే సంస్థ యొక్క డిమాండ్ రేఖ అని కూడా అనవచ్చును. ఇక్కడ ఉపాంత ఎస్ఎంసి రేఖ స్వల్పకాలిక ఉపాంత వ్యయాన్ని సూచిస్తుంది. ఎస్ఏసి రేఖ స్వల్పకాలిక సగటు వ్యయాన్ని సూచిస్తుంది. స్వల్పకాలిక ఉపాంత వ్యయ రేఖ మరియు స్వల్పకాలిక సగటు వ్యయ రేఖ రెండూ కూడా యు ఆకారంలో ఉన్నాయి. ఇక్కడ మనం రేఖాచిత్రంలో గమనించవచ్చు. రేఖాచిత్రంలోని ఈ బిందువు వద్ద, ఈ ఇంగ్లీష్ ఈ బిందువు వద్ద ఉపాంత వ్యయ రేఖ ఎస్ఎంసి రేఖ ఉపాంత రాబడి రేఖ ఎంఆర్ రేఖను క్రింది నుండి ఖండించింది. కావున సంస్థ సమతౌల్యంలో ఉన్నది. ఇక్కడ ఈ బిందువు వద్ద మనం పరిశీలించినట్లయితే సంస్థ సమతౌల్యానికి కావలసినటువంటి రెండు నిబంధనలు కూడా పూర్తిగా సరిపోయాయి. మొదటి నిబంధన ఉపాంత వ్యయం ఉపాంత రాబడితో సమానమైనది. రెండవ నిబంధన ప్రకారం ఉపాంత వ్యయ రేఖ ఉపాంత రాబడి రేఖను క్రింది నుండి ఖండించింది. కాబట్టి రెండు నిబంధనలు కూడా ఈ బిందువు వద్ద పూర్తిగా సరిపోయాయి. కాబట్టి సంస్థ ఈ బిందువు వద్ద సమతౌల్యంలో ఉంటుంది. ఓక్యూ పరిమాణం వద్ద ఉత్పత్తిని నిలిపివేస్తుంది. ఇప్పుడు ఒకసారి గమనించినట్లయితే సగటు వ్యయం ఎంత ఉంది? క్యూఎఫ్. క్యూఎఫ్ నే మనం ఏమని కూడా అనవచ్చును, ఓహెచ్ అని అనవచ్చును. సగటు రాబడి ఎంత ఉంది? క్యూఈ. క్యూ నుండి ఈ వరకు సగటు రా మన క్యూ నుండి పైకి వెళ్ళేటువంటి రేఖ ఉత్పత్తి రేఖ. ఆ ఉత్పత్తి రేఖ వ్యయాన్ని ఎక్కడ తాకుతుంది, రాబడిని ఎక్కడ తాకుతుందో ఒక్కసారి గమనించండి. వ్యయ రేఖను ఎఫ్ అనే బిందువు వద్ద తాకింది, రాబడి రేఖను ఈ అనే బిందువు వద్ద తాకింది. కాబట్టి సగటు రాబడి క్యూఈ అవుతుంది. క్యూఈని మనం ఓపీ అని కూడా అనవచ్చును. సగటు వ్యయము క్యూఎఫ్ అవుతుంది. క్యూఎఫ్ను మనం ఓహెచ్ అని కూడా అనవచ్చును. హియర్ ఈ ఈజ్ ద పాయింట్ ఆఫ్ ఈక్విలిబ్రియం, ఓక్యూ ఈజ్ ద ఈక్విలిబ్రియం లెవెల్ ఆఫ్ అవుట్పుట్. టు ప్రొడ్యూస్ ఓక్యూ లెవెల్ ఆఫ్ అవుట్పుట్, వాట్ ఈస్ ద యావరేజ్ కాస్ట్? జస్ట్ యు అబ్జర్వ్ production line touches the average cost line, cost curve at point F, so that QF is the average cost. QF also may be called as OH. QF is nothing but OH. Average revenue is QE. QE is nothing but OP. Just to observe and learn the calculation procedure of profit under short period. Output is shown on x-axis, cost, revenue, price are shown on y-axis. AR is equal to MR curve shows the average and marginal revenue curves. SAC curve represents the short-run average cost. SMC curve represents to the short-run marginal cost. SMC curve cuts MR curve from below at point E
OQ is the equilibrium level of output. X అక్షం పైన వస్తు రాశిని Y అక్షం పైన వేము రాబడి ధరలను చూపడమైనది AR is equal to MR రేఖ సగటు మరియు ఉపాంత రాబడులను సూచిస్తుంది SAC రేఖ స్వల్పకాలిక సగటు వ్యయాన్ని సూచిస్తుంది SMC రేఖ స్వల్పకాలిక ఉపాంత వ్యయాన్ని సూచిస్తుంది SMC రేఖ స్వల్పకాలిక ఉపాంత వ్యయ రేఖ ఉపాంత రాబడి రేఖను ఈ అనే బిందువు వద్ద క్రింది నుండి ఖండించింది కాబట్టి సంస్థ అక్కడ సమతౌల్యంలో ఉంటుంది సమతౌల్య వస్తు రాశి OQ E is the point of equilibrium. Equilibrium level of output OQ. Average cost is equal to QF or OH. Average revenue AR is equal to QE or OP. We can find AR is greater than AC. That means QE is greater than OP. Average profit principal average profit is equal to average revenue AR minus average cost AC. Average revenue is nothing but OP. Average cost is nothing but OH. When we subtract average cost from average revenue, we can find HP. HP is nothing but average profit. To find out the total profit, we should calculate the average profit, multiply the average profit with level of output. Firm is getting HP level of average profit. OQ is the equilibrium level of output. That may also be called as HF. HP into HF is equal HPEF. This is the profit, abnormal profit that we can find there. You see here, you can observe here, HPEF, HPEF. This is the darkened area that shows the abnormal profit of the firm. Okkasari chudandi. మనం లాభాలను లెక్కించడానికి సగటు వ్యయం సగటు రాబడి తెలియాల్సి ఉంటుంది ఓక్యూ సమతౌల్య ఉత్పత్తి వద్ద సగటు రాబడి క్యూఈ ఉన్నది క్యూఈనే మనం ఓపీ అని కూడా అనవచ్చును సగటు వ్యయము క్యూఎఫ్ క్యూఎఫ్ ను మనం ఓహెచ్ అనవచ్చును సగటు రాబడి ఓపీ సగటు వ్యయము ఓహెచ్ కంటే ఎక్కువగా ఉన్నది రాబడి ఎక్కువగా ఉన్నప్పుడు లాభం వస్తుంది కాబట్టి సగటున వచ్చే లాభాన్ని లెక్కించడానికి సగటు రాబడి ఓపీ మైనస్ సగటు వ్యయము ఓహెచ్ సగటు రాబడిలో నుండి సగటు వ్యయాన్ని మినహాయించగా మనకు సగటు లాభం వస్తుంది ఒక్కొక్కటి అమ్మడం ద్వారా వచ్చే లాభం సగటు లాభం ఓపీలో నుండి ఓహెచ్ ను తీసేస్తే మనకి ఏమొస్తుంది పిహెచ్ మిగులుతుంది PHR HP ఒక్కొక్కటి అమ్మడం ద్వారా మిగిలింది సగటు లాభం మొత్తం లాభాన్ని కనుక్కోవడానికి ఏం చేస్తాం మనం ఒక్కొక్కటి అమ్మడం ద్వారా ఎంత లాభం వస్తుంది అంటే సగటు లాభము ఇంటూ వస్తురాశి అమ్మిన వస్తురాశి చే గుణిస్తాము అమ్మిన వస్తురాశి OQ ను మనం HF అని కూడా అనవచ్చును కాబట్టి HP ఇంటూ HF చేస్తే HPEF ఈ భాగాన్ని మనం చూడొచ్చు షేడింగ్ లో ఉన్నటువంటి భాగం మనకు అసాధారణ లాభాలను సూచిస్తుంది ఇది సంపూర్ణ మోటీ మార్కెట్ లో స్వల్ప కాలంలో సంస్థ HPEF మొత్తంలో అసాధారణ లాభాలను ఏ విధంగా ఆర్జిస్తుందో మనం మ్యాథమెటికల్ గా ప్రూఫ్ చేశాము అసాధారణ స్వల్పకాలంలో అసాధారణ లాభాలే కాకుండా అసాధారణ నష్టాలను కూడా ఎదుర్కొనేటువంటి అవకాశం ఉంటుంది సంస్థ ఇన్ ద షార్ట్ రన్ వి కెనాట్ సే దట్
at every time firm gets abnormal profits, there may be chance to get abnormal loss during the short period. In this diagram, we can clearly observe how the firm and the perfect competition faces or gets abnormal loss during short period. Quantities show taken on x-axis, cost and revenue are shown on y-axis. AR is equal to MR curve. This is AR is equal to MR. Sorry, this is MC curve. MR is taken. MC, short run marginal cost and short run average cost. Short run marginal cost and short run average costs. Both the curves are in U shape. E is the point of equilibrium where short run marginal cost SMC curve cuts MR curve from below. By producing OQ level of output, firm is getting QE level of average revenue. What is the average cost? QF is the average cost. QF is nothing but OH. Now we can calculate loss in the next slide. E is the point of equilibrium. OQ is the equilibrium level of output. Average cost is equal to QF. ROH, average revenue is equal to QE or OP. AC part is greater than AR, that is OH is greater than OP. Average loss is equal to average cost minus average revenue. That means OH minus OP. When O and O gets cancelled, PH is the average loss. Total loss is equal to average loss into level of output. That means average loss is PH. And output is OQ. OQ is nothing but PE. Total loss is equal to PHFE. PHFE amount of loss firm is facing under short period. ఒక్కసారి రేఖాచిత్రాన్ని గమనించండి. ఎక్స్ అక్షం పైన వస్తు రాశిని, వై అక్షం పైన వ్యయము రాబడి ధరలను చూపడమైంది. ఎక్స్ అక్షానికి సమాంతరంగా ఉన్నటువంటి రేఖ సగటు రాబడి ఉపాంత రాబడి రేఖ. దీన్నే ధర రేఖ అంటాము, దీన్నే సంస్థ యొక్క డిమాండ్ రేఖ అంటాము. ఈ బ్లూ కలర్ లో ఉన్నటువంటి రేఖ ఎంసీ రేఖ, ఎంఆర్ అని పొరపాటున పడింది ఇక్కడ. స్వల్పకాలిక ఉపాంత వ్యయ రేఖ, ఇది స్వల్ప ఎస్ఆర్ ఏసీ రేఖ, స్వల్పకాలిక సగటు వ్యయ రేఖ. స్వల్పకాలిక ఉపాంత వ్యయ రేఖ, స్వల్పకాలిక ఉపాంత రాబడి రేఖను ఈ అనే బిందువు వద్ద ఖండించింది. సంస్థ ఈ బిందు వద్ద సమతుల్యంలో ఉండి ఓక్యూ వద్ద ఉత్పత్తిని నిలిపివేస్తుంది. సమతుల్య వస్తురాశి ఓక్యూ అవుతుంది. పెంచడానికి ఇష్టపడదు, తగ్గించడానికి ఇష్టపడదు. ఓక్యూ పరిమాణాన్ని ఉత్పత్తి చేస్తున్నప్పుడు దాన్ని అమ్మగా సగటున క్యూఈ పరిమాణంలో రాబడి వస్తుంది. సగటు రాబడి క్యూఈని మనం ఓపీ అని కూడా అనవచ్చును. ఓక్యూ పరిమాణాన్ని ఉత్పత్తి చేయడానికి సగటున ఏ వ్యయం ఎంత అంటే క్యూఎఫ్ అవుతుంది. ఎఫ్ ఇక్కడ ఎఫ్ ఉత్పత్తి రేఖ సగటు వ్యయాన్ని, సగటు వ్యయ రేఖను ఎఫ్ బిందు వద్ద తాకింది. క్యూఎఫ్ అంటాము. క్యూఎఫ్నే మనం ఓహెచ్ అని కూడా అంటాము. సగటు వ్యయం అనేది సగటు రాబడి కంటే ఎక్కువగా ఉంది.
ఒక్కొక్క వస్తువును ఉత్పత్తి చేయడానికి ఏమో ఓహెచ్ అవుతుంది, కానీ ఒక్కొక్క వస్తువును అమ్మడం ద్వారా వచ్చే రాబడి ఓపీ మాత్రమే ఉంది. ఓహెచ్లో నుండి వ్యయం ఎక్కువ, సగటు వ్యయం ఎక్కువగా ఉంది కాబట్టి సంస్థకు నష్టం వచ్చేటువంటి అవకాశం ఉంటుంది. నష్టాన్ని కనుక్కోవడానికి వ్యయంలో నుండి రాబడిని తీసేయాల్సి ఉంటుంది. సగటు వ్యయం ఓహెచ్, సగటు రాబడి ఓపీ. ఓహెచ్లో నుండి ఓపీని తీసేస్తే మిగిలేది పిహెచ్. పిహెచ్ అనేది సగటు నష్టం, ఒక్కొక్క వస్తువును అమ్మడం ద్వారా వచ్చేటువంటి నష్టం పిహెచ్. మొత్తం నష్టాన్ని కనుక్కోవడానికి సగటు నష్టాన్ని వస్తు రాశితో గుణించవలసి ఉంటుంది. సగటు నష్టము పిహెచ్ ఇంటూ వస్తు రాశి ఓక్యూ. ఓక్యూనే మనం పిఈ అని కూడా అంటాం కాబట్టి పిహెచ్ ఇంటూ పిఈ ఈజ్ ఈక్వల్ టు పిహెచ్ఈఎఫ్. పిహెచ్ఈఎఫ్ పరిమాణంలో పిహెచ్ఈఎఫ్ మొత్తంలో సంస్థ స్వల్పకాలంలో అసాధారణ లాభాలను ఆర్జించే అవకాశం ఉంటుంది. ఈ యొక్క సూచన ఇది ఎంఆర్ అని పొరపాటున టైపింగ్లో పడింది, ఎస్ఎంసి అని సరిచేసుకోండి. దీన్ని స్వల్పకాలిక ఉపాంత వ్యయరేఖ ఎస్ఎంసి. పిహెచ్ఎఫ్ఈ పరిమాణంలో అసాధారణ నష్టాన్ని ఎదుర్కొనే అవకాశం ఉంటుంది. మరి సంపూర్ణ పోటీ మార్కెట్లో సంస్థ దీర్ఘకాలంలో సమతౌల్యంలో ఉన్నప్పుడు సాధారణ లాభాలను ఆర్జించేటువంటి అవకాశం ఉంటుంది. దాన్ని రేఖాచిత్రంలో చూడవచ్చును. ఫామ్ అండర్ పర్ఫెక్ట్లీ కాంపిటేటివ్ మార్కెట్ మే గెట్ నార్మల్ ప్రాఫిట్ ఎట్ ద ఈక్విలిబ్రియం పొజిషన్ ఇన్ ద లాంగ్ రన్. ఆన్ ఓక్యూ ఆన్ ఎక్స్ యాక్సిస్ క్వాంటిటీ షోన్, ఆన్ వై యాక్సిస్ ప్రైస్ ఇస్ షోన్. This parallel line AR is equal to MR, that is nothing but D, demand curve. MC curve cuts MR curve from below at point E, so firm is in equilibrium position at point E and stops its production at OQ level. Then AC curve, average cost AC curve, AC, this is AC. At point E, you observe MC is equal to MR is equal to AC is equal to AR. AC is equal to AR. As AC is equal to AR, firm gets normal profit. When AR is greater than AC, abnormal profit. When AC is greater than AR, abnormal loss. When AR, AC is equal to AR, normal profit. So firm gets normal profit in the long run where AC is equal to AR. సంపూర్ణ పోటీ మార్కెట్లో సంస్థ దీర్ఘకాలంలో సమతుల్యంలో ఉన్నప్పుడు సాధారణ లాభాలను ఆర్జించేటువంటి అవకాశం ఉంటుంది. ఎక్స్ అక్షం పైన వస్తురాశిని, వై అక్షం పైన వ్యయము రాబడి ధరలను చూపడమైనది. ఎక్స్ అక్షానికి సమాంతరంగా ఉన్నటువంటి రేఖ సగటు రాబడి మరియు ఉపాంత రాబడులను సూచిస్తుంది. ఇదే సంస్థ యొక్క డిమాండ్ రేఖ అవుతుంది, ఇదే సంస్థ యొక్క ధర రేఖ కూడా. ఈ ఎంసి రేఖ ఎంఆర్ రేఖను ఈ బిందువు వద్ద క్రింది నుండి ఖండించింది కాబట్టి సంస్థ ఈ బిందు వద్ద సమతౌల్యంలో ఉంటుంది. ఓక్యూ వస్తురాశిని ఉత్పత్తి చేస్తుంది, సమతౌల్య వస్తురాశి ఓక్యూ.
సగటు వ్యయాన్ని చూసినట్లయితే ఏసీ సగటు వ్యయం కూడా సగటు రాబడితో సమానంగా ఉంటుంది. ఇక్కడ సమతౌల్య బిందు వద్ద ఒకసారి గమనించినట్లయితే ఎంసీ ఈజ్ ఈక్వల్ టు ఎంఆర్ ఈజ్ ఈక్వల్ టు ఏసీ ఈజ్ ఈక్వల్ టు ఏఆర్ ఉపాంత వ్యయము ఉపాంత రాబడి సగటు వ్యయము సగటు రాబడి అన్ని సమానంగా ఉన్నాయి. సగటు వ్యయము సగటు రాబడితో సమానమైనప్పుడు సంస్థ సాధారణ లాభాలను ఆర్జిస్తుంది అని చెప్పవచ్చు. సగటు రాబడి సగటు వ్యయం కంటే ఎక్కువగా ఉంటే అసాధారణ లాభం. సగటు వ్యయము సగటు రాబడి కంటే ఎక్కువగా ఉంటే నష్టం. సగటు వ్యయము మరియు సగటు రాబడి పరస్పరం సమానంగా ఉంటే సాధారణ లాభాలు వస్తాయి. ఇవి విషయం. సంపూర్ణ పోటీ మార్కెట్లో సంస్థ దీర్ఘకాలంలో సమతుల్యంలో ఉన్నప్పుడు సాధారణ లాభాలే వస్తాయి. ఎందుకు సాధారణ లాభాలు వస్తాయంటే దానికి ఒక లాజిక్. స్వల్పకాలంలో సంస్థలు ఒకవేళ అసాధారణ లాభాలను ఆర్జించినట్లయితే ఆ లాభాలకు ఆకర్షితులై పరిశ్రమలోకి కొత్త సంస్థలు ప్రవేశిస్తాయి, కాబట్టి ఉత్పత్తి పెరుగుతుంది, సప్లై కూడా పెరుగుతుంది. ఎప్పుడు సప్లై పెరుగుతుందో అప్పుడు ధర తగ్గుతుంది, కాబట్టి లాభాలు తగ్గుతాయి, కాబట్టి సాధారణ స్థితికి చేరుతాయి. ఒకవేళ స్వల్పకాలంలో సంస్థలు అసాధారణ లాభాలను ఆర్జించినట్లయితే ఆ లాభాలను తట్టుకోనటువంటి కొన్ని సంస్థలు పరిశ్రమ నుండి నిష్క్రమిస్తాయి, కాబట్టి సంస్థల సంఖ్య తగ్గుతుంది, ఉత్పత్తి పరిమాణం తగ్గుతుంది, సప్లై తగ్గుతుంది. సప్లై తగ్గితే ధర పెరిగే అవకాశం ఉంటుంది, కాబట్టి ధర పెరిగి నష్టాల నుండి బయటపడతాయి. కాబట్టి దీర్ఘకాలంలో సంస్థలు ఎల్లప్పుడూ సాధారణ లాభాలను ఆర్జిస్తాయి అని చెప్పవచ్చును. ఈజ్ ద పాయింట్ ఆఫ్ ఈక్విలిబ్రియం. ఈక్విలిబ్రియం లెవెల్ ఆఫ్ అవుట్పుట్ ఓక్యూ, యావరేజ్ కాస్ట్ క్యూఈ, యావరేజ్ రెవెన్యూ క్యూఈ, ఏసీ ఈజ్ ఈక్వల్ టు ఏఆర్, క్యూఈ ఈజ్ ఈక్వల్ టు క్యూఈ, నార్మల్ ప్రాఫిట్. థ్యాంక్ యూ వెరీ మచ్. ప్లీజ్ లైక్, షేర్ అండ్ కామెంట్. థ్యాంక్ యూ.